สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า เข้ามาแล้วฝากกดติดตาม ฝากกดไลค์ด้วยละกันเนาะ สำหรับพี่น้องท่านใดที่เข้ามาติดตามรับชมแนวทางใหม่ๆ กดติดตามไว้ กดสั่นกระดิ่งไว้จ้า เพื่อสิได้บ่พลาดแนวทางที่ลงให้จ้า มาตามลุ้นกันต่อกับแนวทางหุ้นฮั่งเส็งเช้าบ่ายจ้า แนวทางวันพฤหัสวันที่ 9 เดือน 4 เมษาจ้า สำหรับฮั่งเส็งวันที่ 8 รอบเช้าให้ 0 กับ 9 จ้า ผลของรอบเช้า 188 35 ป้าเด่น 8 อยู่ บ่ายมาออกเช้าแล้วมาเบิ้ล 88 จ้า รอบบ่ายเด่น 9 กับ 8 ผลจ้า 302 49 สำหรับ 49 รอบบ่ายจับคู่พลาดไปเนาะ มาเด่น 9 จ้า เด่น 9 หลุด 9 มาล่างจ้า 49 สำหรับแนวทางที่ 8 นี่เช้ากับบ่ายชน 9 เนาะ เบิ่ง ได้ 99 99 มา 88 จ้าพี่น้อง ตามนี้จ้า สำหรับมื้อนี้ตามลุ้นกันต่อจ้า กับแนวทางฮั่งเส็งของเฮาจ้า สำหรับฮั่งเส็งมื้อนี้รอบเช้าแนวทางเด่นให้ จับคู่ 5 เด่น 4 รอบบ่ายให้เด่น 8 7 75 57 74 47 79 97 733 77 227 จ้า สำหรับแนวทางมื้อนี้โตเน้นนี่เน้นไป รอบบ่าย 75 57 74 47 สำหรับ 8 เน้น 84 48 83 38 45 54 47 45 00 55 99 5 จ้า เอา สำหรับแนวทางฮั่งเส็งของเฮาตามนี้เลยเนาะ ขอมาปังๆ เด้งๆ เต็มๆ เช้าบ่ายบนล่างละกันจ้า ก่อนสินำไปเป็นแนวทางเปรียบเทียบพิจารณาวิเคราะห์กันเบิ่งก่อน จะมีตัวมักตัวชอบก็ค่อยตามเนาะ ขอให้โชคดีกันทุกคนทุกท่านจ้า เอาไว้เจอกันใหม่คลิปหน้าจ้า